بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه أجمعين، ومن تبعهم بإحسان إلى يوم الدين. ލޮބުވެތި މުސްލިމް އަޚުންނާއި އުޚްތުން، السلام عليكم ورحمة الله وبركاته. އާދެ، މިއަދު އަޅުގަނޑުމެން އިންސާފުގެ ނަޒަރަކުން އިސްލާމީ އުއްމަތަށް ބަލާލައިފި ކަމުގައި ވާނަމަ، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ މުސްލިމުން ބަލިކަށިވެ ނިކަމެތިވެފައިވާތަން، މުސްލިމުންގެ ސަފްތައް ރޫޅިފައިވާތަން، މުސްލިމުންގެ މެދުގަ އޮންނަންޖެހޭ އެކުވެރިކަމާ އެއްބައިވަންތަކަން ނެތިގެން ގޮސްފައިވާތަން. އާދެ، މިކަންކަމުގެ ޙަޤީޤީ ސަބަބަކީ ކޮބައިތޯ؟ އާދެ، ޝައްކެއްވެސް ނެތް، މިކަންކަމުގެ ޙަޤީޤީ އެންމެ ބޮޑު ސަބަބަކީ މުސްލިމުން އެބައިމީހުންގެ ދީނުގެ އުޞޫލުތަކާ ދުރަށްދިޔުން، އެ ދީނުގެ މަތިވެރިވެގެންވާ ޙުކުމްތަކާ ރިވެތި އަޚްލާޤު ދޫކޮށްލުން. އާދެ، އެހެންކަމުން މިކަންކަމުގެ އަސްލަށް އަޅުގަނޑުމެން ރުޖޫޢަވެ، އިސްލާމީ އުއްމަތް ހަރުދަނާ އުއްމަތެއްގެ ގޮތުގައި ހަދަން ބޭނުން ކަމުގައި ވާނަމަ، އަޅުގަނޑުމެން ކުރަންޖެހޭ އެންމެ މުހިއްމު މަސައްކަތަކީ، އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮކަންކަމަށް ވަޞިއްޔަތް ކުރުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާލު ޢިމްރާން ސޫރަތުގެ 110 ވަނަ އާޔަތުގަ ވަޙީ ކުރައްވާފައިވޭ، كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر. މީސްތަކުންގެ ތެރެއިން ނެރެވުނު އެންމެ ހެޔޮ އުއްމަތްކަމުގައި މި އުއްމަތް ތިމަންރަސްކަލާނގެ ލެއްވީމެ. އެއީ ތިޔަބައިމީހުން އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ކަންތައްތަކަށް އަމުރުކޮށް، މުންކަރާތްތައް ނަހީކުރާ ކަމަށްޓަކައި. ލޮބުވެތި މުސްލިމް އަޚުންނާއި އުޚްތުން، އަޅުގަނޑުމެން މުސްލިމުންނަކީ މި ދީނުގެ ވަރަށް މަތިވެރި އަސާސްތަކެއްގެ މައްޗަށް ބިނާވެފައިވާ ބައެއް. އަޅުގަނޑުމެން އަޅުކަންކުރާ ފަރާތަކީ އެއް ފަރާތެއް. އެ އިލާހުގެ އެއްކައުވަންތަކަމަށް އަޅުގަނޑުމެން އެންމެހާ މުސްލިމުން ވަނީ އިޤްރާރުވެގެން. އެކަލާނގެއީ އެންމެ ޢަދުލުވެރި ފަރާތްކަމަށް، އެކަލާނގެ ފިޔަވާ އެހެން އެއްވެސް އިލާހަކު ނުވާކަން އަޅުގަނޑުމެން މުސްލިމުން ޤަބޫލުކުރަމު. ހަމައެހެންމެ، އަޅުގަނޑުމެންގެ ދުސްތޫރަކީ، އަޅުގަނޑުމެންގެ ޤާނޫނަކީ އެއް ޤާނޫނެއް. އަޅުގަނޑުމެންގެ ބަހަކީ އެއް ބަހެއް. އަޅުގަނޑުމެންގެ ސަމާވީ ތާރީޚަކީ އެއް ތާރީޚެއް. އަޅުގަނޑުމެންގެ ރިސާލަތަކީ އެއް ރިސާލަތެއް. މި ހުރިހާ ކަމަކުން މުސްލިމުންގެ އެއްބައިވަންތަކަން ރަމްޒުކޮށްދޭ. މިކަން ދެމެހެއްޓުމަށްޓަކާ އަޅުގަނޑުމެންގެ ސަފްތައް ވަރުގަދަ ކުރަންޖެހޭ. މިއަދު އަޅުގަނޑުމެންގެ އުއްމަތަށް، އަޅުގަނޑުމެންގެ މި ދިވެހިރާއްޖެއަށް އަޅުގަނޑުމެން ވިސްނާލައިފި ކަމުގައި ވީ ނަމަވެސް، އަޅުގަނޑުމެންނަށް ފެނިގެންދަނީ، އަޅުގަނޑުމެންގެ ތެރޭގަ ބައިބައިވުންތައް އުފެދިގެންވާތަން. ޒާތީ ތަޢައްޞުބުތަކާ ޖަމާޢީ ވަންތަކަމަށް އިސްކަން ދެވިފައިވާތަން. ދީނުގެ އަސާސްތަކާ ޙުކުމްތަކަށްވުރެ ތިމާ އެކަންތައްތަކަށް ލޯބިކުރާތަން. އެހެންކަމުން، މިފަދަ ވަގުތުތަކުގަ އަޅުގަނޑުމެން އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ކަންކަމަށް ވަޞިއްޔަތް ކުރަންޖެހޭ. ސަބަބަކީ، އެކަންކަމަށް ވަޞިއްޔަތް ކުރުމަކީ، އެއީ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ނަބަވީ މަތިވެރި އިރުޝާދުތަކުގަ އަޅުގަނޑުމެންނަށް އެކަމުގެ ބަސްފުޅުތައް އައިސްފައިވާ ކަންކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވޭ، لا يزال طائفة من أمتي على الحق منصورين لا يضرهم من خالفهم حتى يأتي أمر الله عز وجل. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު އަތުވެއްޖައުމަށް ދާންދެން، އެކަލާނގެ ޙަޟްރަތުން ނަޞްރާ މަދަދު ލިބިގެންވާ ޙާލުގަ، ތިމަންކަލޭފާނުގެ އުއްމަތުގެ މީހުންގެ ތެރޭގަ ޙައްޤަށް ނަޞްރު ދޭނޭ ބަޔަކު ވާނެ. އެބައިމީހުންނާ ދުޝްމަނުވާ މީހުންގެ ކިބަޔަކުން އެމީހުންނަކަށް އެއްވެސް ގެއްލުމެއް ނުކުރާނެ. އާދެ، އެހެންކަމުން އަޅުގަނޑުމެން ލިބިދާނެ ގެއްލުމަކަށް، ލިބިދާނެ މަލާމާތަކަށް ބެލުމެއް ނެތި، އެއްބަޔަކު އަނެއްބަޔަކަށް ހެޔޮ ކަންކަމަށް ވަޞިއްޔަތްކޮށް، މުންކަރާތްތައް ނަހީ ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވާފައިވޭ، إن هذه أمتكم أمة واحدة وأنا ربكم فاعبدون. ހަމަކަށަވަރުން މި އުއްމަތަކީ، ތިޔަބައިމީހުންގެ މި އުއްމަތަކީ އެއް އުއްމަތެއް ކަމުގަ ތިމަންރަސްކަލާނގެ ލެއްވީމެ. އަދި ތިމަންރަސްކަލާނގެއީ ތިޔަބައިމީހުންގެ ވެރިރަސްކަލާނގެ، ފަހެ ތިޔަބައިމީހުން ތިމަންރަސްކަލާނގެއަށް އަޅުކަން ކުރާށި. އެހެންކަމުން އަޅުގަނޑުގެ އިޚްލާޞްތެރި ދުޢާއަކީ، އަޅުގަނޑުމެން އެންމެންނަކީވެސް ހެޔޮކަންކަމަށް ގޮވާލާ، މުންކަރާތްތައް ނަހީކުރާ ބަޔަކު ކަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލެއްވުން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަކީ ހެޔޮބަސް އަހާ، ހެޔޮބަސް ޤަބޫލުކުރާ ބައެއް ކަމުގަ ލައްވާށި. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.